కర్ణాటకను భారీ వర్షాలు ముంచెత్తుతున్నాయి. బెంగళూరు నగరంలో గత కొన్ని రోజులుగా ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలకు నగరవాసులు తీవ్ర ఇబ్బందులెదుర్కొంటున్నారు. నగరంలోని డ్రైనేజీలు, వాగులు, వంకలు పొంగిపొర్లుతున్నాయి. మల్లేశ్వరం ప్రాంతంలోని ఓ నగల దుకాణంలోకి భారీగా వరద నీరు వచ్చి చేరింది. దీంతో దుకాణంలోని నగలు వరద నీటికి కొట్టుకుపోయినట్టు యజమానులు వాపోయారు. మల్లేశ్వరం ప్రాంతాన్ని అకాల వర్షాలు ముంచెత్తాయి. వరద నీరు రోడ్లపై పారడంతో లోతట్టు ప్రాంతాలన్నీ జలమయమయ్యాయి. అదే సమయంలో నిహాన్ జ్యువెలర్స్ బిల్డింగ్ సెల్లార్ ప్రాంతంలో ఉండడంతో వరద నీరు మొత్తం షాపులోకొచ్చింది. వరద నీటితో పాటు చెత్తా చెదారం కొట్టుకురావడంతో షాప్ షట్టర్లు మూసివేయడం యజమానులకు ఆటంకం కలిగించింది. షట్టర్లు మూతపడకపోవడంతో భారీగా నీరొచ్చేసింది. దీంతో నీటితో పాటు షాపులో ఉన్న బంగారు నగలన్నీ కొట్టుకుపోయాయి. కొట్టుకుపోయిన నగల విలువ 2 కోట్ల వరకు ఉంటుందని యజమాని కన్నీటి పర్యంతమయ్యారు. అమ్మకానికుంచిన నగల్లో దాదాపు 80% నగలు నీటిలో కొట్టుకుపోయాయని తెలిపారు. మరోవైపు వరదల్లో చిక్కుకుని ఏపీకి చెందిన ఓ టెకీ మృత్యువాత పడ్డారు. అండర్ పాస్ లో నీరు నిలిచిపోవడంతో అక్కడ చిక్కుకుని భానురేఖ అనే యువతి చనిపోయింది. రెస్క్యూ టీం అక్కడికి చేరుకున్నా ఆమెను కాపాడలేకపోయారు. భారీ వర్షాల కారణంగా నగరంలోని రోడ్లు గుంతలమయంగా మారిపోయాయి. దీంతో వాహనదారులు తీవ్ర ఇబ్బందులు పడుతున్నారు.